안녕하십니까. 디지털 훈수. 오늘 이 시간에는 제레마라는 그 코골이 베개를 지금 개발해서 절찬리에 판매하고 있는 메텔의 정기 대표님을 모셨습니다. 안녕하십니까. 네, 안녕하세요. 자, 요즘에 어쨌든 뭐 이 수면 테크가 많이 뜹니다, 그러죠? 이제 아까 말씀하신 대로 뭐 잠깐 말씀드렸습니다만, 뭐 수면 경제 지금 뭐 슬리프노믹스라는 말까지 이제 하면서 이 수면이 하나의 큰 산업이 되고, 실질적으로 이제 수면 자체가 곧 건강이다, 수면의 질이 건강의 질이다라고 할 정도로 지금 이제 이 수면의 그 중요성들이 이제 제기되고 있는데, 대표님이 이 제레마라고 하는 이름을 지었는데 어떻게 이걸 지었습니까? 제레마는? 예, 그 제레마의 경우는 제가 여러 가지 브랜드를 많이 생각했습니다. 이제 일단은 이제 그 키보드로 잡은 것들이 이제 수면의 질을 편하게 해준다, 수면을 편하게 할 수 있다라는 뜻을 막 찾다가 네. 이미 다른데 이제 중복되는 게 많아가지고 제가 이제 그 아프리카어의 그 스왈러비어 예, 거기까지 찾게 됐습니다. 그래서 거기 보니까 영어로 이제 컴포터블 편안한이라는 뜻의 그 단어 테레마라는 단어가 있더라고요. 그래서 예, 테레마에서 앞에 T자만 숙면을 뜻하는 GGG 그 앞에 Z로 바꿔가지고 예예 그래서 테레마를 이제 제레마로 바꿔가지고 제레마 이렇게 브랜드 나와 있습니다. 예. 네. 근데 보니까 뭐 대표님도 그 코골이가 심해서 예. 그 본인의 어쨌든 그런 뭐랄까요, 자기 경험 예. 이런 것 때문에 이제 이걸 개발하기 시작했다는데 예. 그렇습니까? 그것 좀 설명해 주십시오. 예, 제가 그 코를 고등학교 3학년 때부터 아. 대학교 그리고 군대 가서도 그랬고 코를 계속적으로 많이 골았어요. 네. 예, 그래서 그 저희가 코를 너무 심하게 골아가지고 자고 일어나도 맨날 머리가 띵하고 네. 그런 것들이 또 너무 많아가지고 이제 결혼도 했지만 이제 와이프한테도 맨날 이제 다 혼나고 그래서 제가 이제 수술까지 했었습니다. 네. 코골이 수술 이쪽 편도하고 묵혀서 이제 절개하는 수술까지 했었는데 잠시 효과 한 1년에서 2년 정도 있다가 그렇게 효과가 사라져가지고 뭐 제가 이제 가진 기술로 한번 이 코골이를 한번 완화시켜보자. 치료까지는 아니지만 완화시켜보면 상당히 좋을 것 같다. 네. 그렇게 생각을 해서 이 코골이 쪽 그리고 뭐 저의 문제이기도 하지만 저와 같은 문제를 가지고 있는 사람이 한 절반 가까이 된다고 하더라고요. 그러니까 성인 남자의 절반 가까이가 그래요? 예예 코골이를 한다고 그렇게 둘 중에 하나가 예예. 그렇게 먹군요. 예. 그리고 나이가 들수록 그러니까 대략 한 40세에서 50세 넘어가면은 이제 절반이 조금 넘는 수치까지도 이제 본다고 성인 남자가 이제 그렇다고 해서 저의 문제를 해결하면은 아마 우리나라 국민의 성인 남자니까 대략 한 1,500만에서 2천만 명의 예, 문제를 해결하지 혜택을 받는군요. 예, 그렇지 않을까 싶어가지고 베개를 개발하게 됐습니다. 코골이도 뭐 본인의 문제이기도 하지만 저도 뭐 집안에 있는 사람들이 코를 심하게 고는 분이 있는데 또 뭐 같이 출장을 하다 보면 또 직원 중에서 코를 심하게 고는 사람이 있지 않습니까? 예. 본인이 고통도 있지, 본인의 고통이지만 주위 사람들이 더 고통스러워요. 잠을 못 자요. 실제로 이제 그런 부분에서 이제 우리가 뭐 그 호텔을 잡거나 할 때 그 페어링을 하지 않습니까? 그 팀을 짤 때 서로 그 사람을 안 자려고 하는 거야. 그래서 아무튼 뭐 그런 코골이라고 하는 것이 이제 우리가 단순히 그냥 웃고만 하는 게 아니라 그 진짜 한 사람의 어쨌든 그런 건강의 문제이기도 하지만 그 진짜 같이 살고 있는 사람들이 생활해야 될 사람들이 그 고통이 수반되니까 말이죠. 코골이 문제가 참 사실 되게 심각한 문제예요, 그렇죠? 자, 이 수면 시장이 이제 뭐 최근에 우리나라도 뭐 3조 원대. 물론 이제 뭐 그 수면 시장을 조금 더 확장하면 훨씬 더 크다고 봅니다. 제가 뭐 그 몇 년 전에 이제 2016년에 아마 제가 기억되는데 그때 CES 때 그때 이제 수면 시장이 상당히 커진다라고 처음에 얘기를 했었어요. 한 뭐 6, 7년 전인데. 그때 제가 이제 그때 그 CES에 대한 그 리뷰를 이제 강연을 할 때 제가 그 인간의 삶, 인간의 전체 시간 중에서 대부분의 그 행위로 이제 그 시간을 허비해야 되고 또 우리가 비즈니스 즉 산업을 하는 산업에
제품을 개발하거나 또 서비스를 개발하는 모든 기업들이 그 행위에 집중하는 것으로 그러니까 정리라는 게 있는데 7가지입니다. 웨스퍼스라고 제가 만든 말인데 WESPER인데 이게 뭐냐면 사람이 일생 동안 일하고 먹고 잠자고 놀고 운동하고 쉬고 아픈 이 7가지로 이제 일생을 다 보내는 거예요. 그 중에서 이제 그때 제가 슬립 시장, 수면 시장이 커질 것이다 라고 제가 그때 한번 강연을 한 적이 있었어요. 그래서 그때 제가 주장한 것은 뭐냐면 그 잠자는 환경, 사실은 뭐 베개도 베개지만 그 매출이라든지 여러 가지 상황에서 제일 큰 시장은 환경이거든요. 그 제가 그때 주장한 게 뭐냐면 아파트 값이 그렇게 비싼데 침대라든지 침실을 꾸미는 거는 정말 작은 돈을 들여요. 요즘에 서울에 뭐 웬만한 아파트 값이 뭐 달러로 계산하면 다 100만 불대 이상이지 않습니까? 근데 침대나 침실을 꾸미는 건 돈을 안 들여요. 그래서 저는 제가 주장한 건 뭐냐면 그만한 돈을 투자해서 집을 주거 시설을 꾸민다면 수면에다가 가장 포커싱을 해서 돈을 투자해야 된다. 그래서 그 주거 시설부터, 그러니까 쉽게 말하면 우리가 스튜디오가 있지만 방음 시설이 돼야 된단 말이에요. 그다음 이 안에는 뭐 소리도 소리지만 습도 문제라든지 또 어쨌든 뭐 여러 가지 그 침대에 어쨌든 편안함 전부 다 대부분 하드웨어인데 그게 상당히 큰 시장이에요. 뭐 그렇지 않습니까? 그죠? 집 하나를 바꾸려면 뭐 특히 방 하나를 바꾸려면 엄청난 큰 돈을 투자를 해야 되는 거죠. 저는 어제 그쪽 시장에 좀 관심을 가져라 이제 얘기를 한 적이 있습니다. 근데 오늘 그 정기 대표님께서는 이제 그 중에 한 부분인 이제 베개를 말씀하셨는데 베개를 갖고 나오셨는데 자 그러면 그 제레마라는 그 베개에 대해서 잠깐 뭐 설명해 주세요. 제가 듣기로는 그 자체가 이 뭐 높낮이도 이렇게 스스로가 이렇게 컨트롤이 되고 물론 앱을 통해서 근데 어떻습니까? 그 제레마에 대해서 잠깐 설명해 주시면. 그 제레마는 이제 크게 3가지 기능이 있는데요. 첫 번째로는 누워서 이제 버튼 앱으로 조작을 하는데요. 버튼을 누르게 되면은 사용자의 목하고 머리 부분에 이제 압력을 측정합니다. 압력을 측정해서 그거의 최적의 높이를 맞춰주는 이제 그런 기능이 있고요. 그다음에 두 번째 기능으로서는 이제 코골이 완화 기능입니다. 앱을 켜놓고 옆에다 놓고 자면은 코골이를 골게 되면은 사용자의 목을 조금씩 이렇게 사용자 깨지 않게 높여가지고 코골이를 멈춰주게 하는 그런 기능이 있는데요. 요거의 원리는 아마 CPR 아실 겁니다. 이렇게 CPR을 하는 거는 첫 번째가 이제 목을 이렇게 높여주는 사용자의 의식을 확인하고 목을 높여주는데 그렇게 되면은 기도가 열려가지고 호흡을 편안하게 할 수 있거든요. 그것도 저희가 거기서 착각을 해가지고 목을 높여서 코골이 사용자의 호흡을 원활하게 그렇게 하는 코골이를 줄여주는 그런 기능이 하나가 있고 세 번째로는 사용자의 뒤척임 등 하고 이제 코골이를 데이터를 수집을 해가지고 평가를 해서 사용자의 질을 수면의 질을 이렇게 평가를 해주는 그런 기능 이렇게 3가지를 제공을 하고 있습니다. 어쨌거나 이제 그게 전부 다 이제 스마트폰을 통해서 애플리케이션을 통해서 그런 것들이 데이터를 이제 모으고 또 그 애플리케이션을 통해서 베개를 컨트롤해서 그 코골이를 줄여준다는 거죠. 맞습니다. 상황을. 자 그러면 이제 어쨌든 뭐 어쨌든 그 지금 대표님이 또 직접 또 코골이 환자로서 그러니까 본인이 만드신 제품을 쓰고 있지 않습니까? 어떻습니까? 어떻게 해보니까 어때요, 좀? 제 평가를 해보면 이제 앱을 껐다가 할 수도 있고, 그러니까 앱을 켜놓고 할 때도 있는데요. 대략적으로 제 코골이가 한 적게는 2분의 1 혹은 3분의 1로 이렇게 수준으로 코골이가 줄어들었다라고 저는 이제 평가를 하고 있습니다. 그래서 상당히 다음날 일어나면은 이전에는 코골이를 많이 하게 되면 머리도 막 띵하고 졸음도 많이 오고 그랬는데 베개 제가 개발을 했지만은 제가 사용하고 나서는 이제 그런 것들을 그런 증상들이 완전히 사라졌습니다. 그렇군요. 그러니까 그러니까 수면 시간 중에 코골이를 하면은 내가 코를 뭐 얼마나 골았는지 또 얼마나 또 이렇게 뭐 세기라든지 뭐 시간이라든지 이런 걸 다 체크하는군요. 이게. 맞습니다. 그런 다음에 체크가 되면 이제 그게 어쨌든 베개를 컨트롤해서 그 베개가 또 코골이를 줄여주기 위해서 높낮이를 이렇게 조절하는군요. 맞습니다. 그다음에 뒤척임도
체크를 하고. 예. 물론 이제 그게 뭐 완전한 어떤 그런 뭐 이렇게 뭐랄까요, 뭐 의료 메디컬 그런 테크는 아니지만 예. 보완을 해주는군요. 그러니까 어떻게 보면 예, 맞습니다. 코어를 줄여줄 수 있도록. 예. 자, 근데 그 아무래도 그 이게 스타트업이 예. 이런 그 하드웨어 제품을 만들고 이런 그 디바이스 사업이라는 게 뭐 재고도 많이 준비해야 되고 네. 또 제조 시설도 만들어야 되는데 네. 약간 또 애로사항이 있는 것 같아요. 어떻습니까, 그건? 네, 맞습니다. 저희가 이제 킥스타터 통해서 뭐 제주도 그 사용자들한테 그들한테 보내주고 그랬는데요. 그 일련의 과정이 굉장히 좀 힘들었습니다. 네. 이제 개발은 그래도 어떻게든 해서 이렇게 했는데 그걸 그 일일이 여러 가지 수십 종 이상 거의 100종 가까이 되는 그런 부품들을 구매를 해다가 이거를 제조를 하고 그다음에 품질 검사를 해가지고 내보내는 과정이 굉장히 힘이 들었거든요. 그래서 네. 인력이라든지 그다음에 말씀하신 것처럼 재고 부담 이런 것들 때문에 상당히 힘들었고요. 지금도 힘들고 있습니다. 그렇죠. 이게 어쨌든 뭐 큰 양이 아니고 그 사실은 뭐 킥스타터에서 뭐 많지 않은 양이라고 맞죠, 그죠? 예. 양이 좀 제한됐는데 그 제한된 양을 만들기 위해서는 양과 관계없이 똑같은 프로세스대로 예. 다 움직여야 되는 건데, 예. 그죠? 예. 그 제한된 또 인력에서, 그죠? 예. 상당히 그게 좀 쉽지 않았겠습니다. 예, 맞습니다. 네. 그러면 그런 부분들이 좀 어떻습니까? 그 대표님 생각에 예. 현재 대표님은 어쨌든 그 제품을 개발해 놓고 있고 예. 실제로 이제 어쨌든 그걸 테스트를 해서 예. 그 뭔가 좀 인정받았다고 그랬죠? 그 기술에 대한. 예, 예. 그 어디서 인정을 받았습니까? 저희가 이렇게 좀 임상시험을 받았는데요. 임상시험을 예. 이제 한국표준과학연구원을 통해 가지고 네. 수면의 질이 향상된다. 그리고 호흡이 감소된다라는 이제 그 임상시험 결과를 가지고 있습니다. 네. 예. 그래서 뭐 이제 저희가 예상했는 대로 이렇게 나온 거라고 생각을 하고 있고요. 어쨌거나 핵심 기술이라고 하는 건 어쨌든 뭐 제품이기도 하지만 예. 그 관계된 어쨌든 그 애플리케이션 즉 이게 소프트웨어나 예. 예. 이쪽 기술이죠. 예, 그렇습니다. 예. 네. 대부분 뭐 그렇다면 어떻습니까? 그런 베개 같은 그 제레마 같은 그 베개 사업은 좀 다른 회사들하고 협력을 해서 예. 좀 이렇게 뭔가 확장할 수 있지 않겠습니까? 그런 아이디어는 없으십니까? 예, 그래서 저희가 지금 현재 파트너사를 좀 만나고 싶고 있고 네. 만나고 싶고 그다음에 만나고 있습니다. 현재도요. 네. 예, 조금씩 만나고 있고 그래서 이제 저희는 이제 그런 큰 중견기업 이상의 어떤 회사하고 제조 분야는 좀 그 분담을 해가지고 같이 제품을 같이 개발을 하고 제조 판매도 같이 하면은 어떨까? 그러면 저희는 좀 더 이제 본연의 어떤 그 수면의 질을 높이는데 좀 더 집중할 수 있을 거라고 생각을 하고 있고요. 네, 그렇습니다. 뭐 예를 들어서 뭐 침구류를 만드는 이부자리 같은 회사라든지, 그죠? 예, 예. 아니면은 뭐 침대 같은 그런 걸 만드는 뭐 에이스 침대라든지 예, 예. 이런 회사들이 뭔가 좀 이 제레마의 그 제품을 활용해서 예, 예. 뭐 이렇게 코업을 할 수 있겠군요. 예, 그렇습니다. 예, 예. 사실 뭐 저도 얼마 전에 이제 그 한국 이제 숙소를 꾸미면서 예. 제가 이제 그 에이스 침대를 하나 샀는데 예. 근데 이제 뭐 하나 사니까 조금 이제 이게 비용이 있으니까 그 서비스로 이제 자기들이 만든 그 베개를 선물을 주더라고요, 2개를. 예. 근데 저는 그런 부분에서 좀 같이 협력을 한다면 그 침대가 나갈 때마다 예. 보겠습니다. 물론 이제 뭐 일정 금액 이상이 돼야 되는 걸 알고 있는데 그런 쪽에 이제 같이 한번 협력을 하셔도. 예, 예. 예. 아까 이제 잠깐 말씀하실 때 우리나라의 코골이 인구가 예, 거의 둘 중에 한 사람이라고 승인이. 예, 예, 그렇습니다. 그 수천만 명인데 그럼 뭐 대부분 사실은 뭐 코골을 곤다는 거죠. 예, 예. 예, 특히 나이가 먹으면 예, 예. 40대 이후에. 예. 그렇다면 이건 뭐 그 침구류 회사나 혹은 침대를 만드는 그런 쪽에 슬립 그런 프로덕트 쪽에 만드는 회사들이 예. 그 대표님이 지금 만드신 그 제레마에 관심을 가질 필요가 있겠습니다. 그렇죠? 예, 예. 자, 그럼 아까 제가 말씀드린 대로 사실 그 이 메텔이 갖고 있는 그런 핵심 기술은 그 수면에 대한 그러니까 수면 데이터를 수집을 하고 예. 그걸 어쨌든 가공을 해서 이렇게 제공하는 쪽으로 예. 그런 쪽으로 더 훨씬 더 핵심 기술인 것 같은데 네, 네. 그 향후에 어쨌든 사업 방향도 뭐
그런 쪽에 있다고 좀 들었습니다만 좀 그런 부분에 좀 설명을 해주시죠. 예, 저희는 일단은 그 하드웨어가 있기 때문에 하드웨어 디바이스를 기반으로 해서 거기서 그거를 통해 가지고 나오는 데이터를 이제 좀 더 수집을 좀 더 강화할 예정이고요. 수집을 해서 실제 활용하는 거는 이제 보험사라든지 이제 이런 회사, 그 다음에 이 수면 관련된 여러 가지 그 데이터 그 사업을 하는 그런 회사하고 같이 협력을 해가지고 사용자에게 좀 더 이렇게 값어치 있는 그런 데이터 서비스를 이렇게 제공할 예정입니다. 그래서 이제 아까 보험에 대한 그 보험회사랑 이렇게 그 코업을 한다는 부분에서 협력해서 한다는 부분에서 조금 더 구체적으로 설명하시면 좀 설명해 주세요. 뭐 우선 아까 우리가 그 수면의 질이 곧 건강의 질이다 이렇게 했는데 그거 조금 더 보완해서 설명해 주시면은 예, 그 저희가 베개를 통해 가지고 사용자의 어떤 수면의 질, 수면질을 측정을 해서 확인을 하고 어느 일정 수준이 되면은 이 보험료를 좀 낮춰주는 거죠. 보험회사는. 그리고 그렇게 되다 보면은 이 보험회사도 그렇고 또 사용자 피보험자도 마찬가지로 이득이라고 생각하거든요. 보험회사 같은 경우는 이제 사용자가 건강해지니까 그만큼 이제 보험 수가, 보험료를 지불하는 걸 줄일 수 있어서 이득이고 또 사용자 또한 건강한 삶을 살 수 있어가지고 그것도 이득이라고 저는 생각을 해서 그런 거를 생각을 하게 됐습니다. 그 물론 이건 뭐 제가 데이터를 정확히 알지는 않습니다만 우리가 이 잠을 자다가 수면 중에 이렇게 돌연사를 하는 경우가 많지 않습니까? 예. 물론 그게 이제 뭐 다양한 무슨 뭐 혈관의 문제라든지 물론 뭐 주로 심장계통이라든지 이런 부분인 걸로 알고 있습니다만 어쨌거나 지금 지금 메텔이 개발한 그 제레마라고 하는 건 제가 보는 측면에서는 하나의 그 센서군요, 그죠? 예, 그렇습니다. 센서라고 보는 거죠. 수면 시간에 제일 중요한 머리 부분과 목 부분에서 그 발생하는 그런 어쨌든 그 체내의 어떤 그런 활동들을 체크해 주는 걸로 본다면 정확한 그 규정 뭐 어떤 그런 것 같은데 어떻습니까? 예, 저희는 그 안에 베개 안에 센서가 들어있어가지고 사용자의 그 미세한 움직임, 뭐 그냥 그 수면 중에 하는 건 뭐 보통 뒤척임이라고 하는데 뒤척임을 계속적으로 체크를 합니다. 강하게 뒤척이면 약하게 있는지 그런 것들을 다 수집을 해서 넘겨줘가지고 서버에서 이 사람이 이제 수면을 어떻게 잤다라는 거를 이렇게 좀 보여주는 이제 그런 기능이 있습니다. 그래서 모르겠습니다. 제가 어쨌든 뭐 올해는 이제 올해 CES의 그 키노트를 한 에봇 그 링고라는 제가 그 제품을 잠깐 봤는데요. 그 어쨌든 이게 이제 붙여가지고 팔 뒤에 붙이고 이제 그 당뇨라든지 그 체내 성분들을 체크를 해서 이제 앱으로 스마트폰을 계속 게더링을 해서 이제 뭐 특히 이제 이렇게 뭡니까 당뇨 뭐 수치 이런 것부터 몇 가지를 체크를 하는 걸 이제 개발했었어요. 근데 어쨌든 그거는 부착을 하는 거거든요. 근데 베개라고 하는 자체가 수면 시간만큼 부착을 하고 있는 거죠. 물론 뭐 심하게 움직여갖고 이제 베개를 이제 완전히 이제 이탈을 하면 모르겠는데 어쨌든 베개를 붙이고자 하는 거라면 그 수면 시간만큼은 사실은 그게 이제 우리가 말하는 가장 중요한 센서가 되는 거죠. 그러니까 베개 안에 센서가 아니라 베개 자체가 그게 하나의 뭐랄까 중요한 센서, 수면 시간을 컨트롤해주는, 체크해주는 그런 부분에서 저는 이제 오히려 대표님한테 그 제레마가 갖고 있는 그 기능을 우리가 말하는 베개가 아니고 수면 중에 그 생체 리듬을 체크해주는 그 헬스케어의 중요한 어떤 그런 디바이스로 규정하는 게 훨씬 더 부가가치가 있지 않겠느냐. 왜냐하면 이제 우리가 이제 이 시간에 지금 이제 그 디지털 혼술 시간이거든. 지금 혼술을 제가 듣는데 제가 오랫동안 제가 이제 취재를 하면서 뭐 CS라든지 뭐 여러 이제 그런 컨벤션을 컨퍼런스를 취재하면서 제가 가지고 있는 뭐 생각을 이제 좀 나눠드리는 건데 제레마의 어떤 그 부가가치를 높이기 위한 그런 뭐랄까 일종의 뭐 트랜스퍼? 아니 이게 좀 전환을 시킨다면 그 베개라는 기능보다 아까 말씀드린 그 에봇이 개발한 링고처럼 이게 수면 중에 그 생체 리듬을 그 체크하고 하는 중요한 그런 것들을 하는 센서. 왜냐하면 이게 머리 부분하고 목 부분이 가장 중요한데 여기서 대부분 이제 뭐 돌연사를 체크할 수 있고 또 아까 뭐
심지어는 우리가 말하는 그 뭐죠? 무호흡증, 예, 수면 무호흡증, 네, 수면 무호흡증 이런 것도 체크할 수 있고 예, 그게 또 알람을 또 만들어서 예, 어떤 분 알람을 줄 수 있는 거죠. 예. 빨리 환자를 깨우게 하는 또 가까운 사람들한테 예, 뭐 그런 것들을 좀 이제 저는 어쨌든 제레마라는 그런 그 제품의 디바이스의 그 아이덴티티를 조금 이렇게 예, 좀 전환시키는 게 예. 부가가치가 좀 있을 것 같다는 생각이 듭니다. 아, 어떻습니까? 제가 말씀드린 거. 예, 그 말씀 오니까 뭔가 더 와닿는 게 있는데요. 네. 저희가 그 제품에 대해서 이제 평가를 받을 때 네. 항상 그냥 일반 베개, 기타 그냥 일반적인 베개하고 항상 비교를 하다 보니까 어떻게 보면 저희가 평가절하된다는 생각이 그렇습니다. 있었는데요. 네, 예, 그렇습니다. 그러니까 대표님께서 이렇게 말씀을 해주시니까 그게 그렇게 좀 해야겠다라는 적극적으로 한번 아닙니다. 생각이 이거 정말 아까 제가 잠깐 이제 말씀하실 때 그 보험사하고 이제 관계된 그런 협력 그 사업을 하신다고 했을 때 예, 보험사가 가지고 있는 그런 스트레스라고 하는 거는 예. 어쨌든 보험을 지급하는 금액을 때려야 되는 거 아니에요. 보험사는. 예. 그게 목표죠. 그죠? 예. 그 사람들 경영 목표는. 그러면 어쨌든 간에 갑자기 뭐 돌연사 한다든지 예. 혹은 그 때문에 큰 병을 앓으면 보험사는 더 많은 지출을 할 수밖에 없단 말이죠. 예. 그럼 그 전 단계에서 쉽게 말하면 이거를 빨리 진단을 해서 그 알람을 줘서 그걸 줄이면다면은 예. 보험사는 큰 이득을 남게 되는 거죠. 예. 그러면은 제가 봤을 때는 그 보험사 측에서는 특히 생명보험 쪽에나 그러니까 상해보험 쪽으로 다루는 쪽에 그 보험사들은 그 제레마를 오히려 예. 거꾸로 사자. 우리 모든 보험 가입자들한테 이걸 내가 우리가 지급하겠다. 예. 가입을 하면. 예. 왜냐하면 그게 그 어쨌거나 전체 보험에 대한 그 지급률을 줄인다면 아까 말씀하신 대로 뭐 둘 중에 한 사람이 우선 코골이를 하고 있고 물론 그게 뭐 돌연사 문제라든지 또 잠을 자면서 어쨌든 그런 그 갑자기 건강 상태가 나빠져서 큰 병으로 옮겨지는 큰 뭐 수술을 해야 된다든지 쉽게 말하면 메디칼 비용이 많이 들어갈 수밖에 없는 쪽으로 갈 우려가 크다는 거죠. 예. 예, 그런 부분들을 그 베개라는 그 디바이스에서 그 센서를 통해서 정보를 게더링을 해서 뭔가 리액션 해준다면 또 알람을 해준다면 네. 저는 상당히 좋은 그런 디바이스가 될 것 같은데요. 예. 한번 그렇게 한번 좀 더 적극적으로 한번. 예, 그건 뭐 해보겠다. 보험사에 우리가 어프로치를 할 때 예. 아까 말씀하신 데 정말 중요한 말씀하셨는데 이제 정말 수면의 질이 건강의 질이다. 예. 왜냐하면 요즘에 이제 유튜브에 보면은 그 무슨 뭐 불멍 이런 것도 있지만 수면을 할 때 들어야 되는 소리를 빗소리라든지 뭐 별의별 소리들이 많더라고요. ASMR. 그다음에 뭐 어떤 음악들도 뭐 수면에 도움이 되는 이런 음악을 듣게 하는데 저는 깜짝 놀란 게 밤 한 11시 되니까 동시 접촉자 수만 명이 되는 거예요. 근데 그거 아무런 것도 안 하는데 그걸 다 듣고 있는 거예요. 근데 그런 거 보면 사람들이 정말 이 수면에 대한 부분들이 엄청나게 그런 고통스럽게 하는구나. 뭐 우리 또 뭐 특정인은 아닙니다만 뭐 재벌 무슨 오너들도 그 잠을 못 이뤄서 프로포폴을 갖고 뭐 맞아야지만 되는 정도로 수면에 대한 스트레스가 크지 않습니까? 그러니까 저는 어쨌거나 이 그 수면을 잘 취하게 하는 것도 첫 번째 중요하지만 수면하는 가운데서 벌어지는 어떤 그런 그 생체 데이터들을 그 생체 리듬에 대한 데이터나 이런 중요한 데이터들을 게더링하는 그런 디바이스 쪽으로 간다면 아까 말씀드린 그 에봇의 그 링고 같은 그런 중요한 그런 역할을 할 수 있는 그런 디바이스를 만들 수 있다. 그렇게 보고 있습니다. 제가 훈수 두는 게 좀 도움이 됐으면 좋겠습니다. 최근에 또 뭐 해외에서도 이제 많이 좀 이렇게 뭐 수입 의뢰가 오고 있다고 그러는데 어떻습니까? 지금 저기 스위스 바이어하고요. 그다음 스위스 바이어가 굉장히 적극적이어가지고요. 이제 스위스에서 유럽 전역에 판매를 하고 싶다. 그래서 지금 어떤 그 특정 물량을 지금 이제 협의를 지금 계속 하고 있고요.
그 물량도 상당히 크기 때문에 저 회사 경영이 상당히 좀 나아지지 않을까 이렇게 생각하고 있고요. 또 한 군데는 이제 일본 측에서 크라우드 펀딩을 한번 해보자. 마쿠아케 크라우드 펀딩을 해서 한번 이제 자기네들이 다 캠페인을 하고 배송도 다 책임지겠다. 그래서 그것도 현재 지금 추진을 하고 있습니다. 예. 예. 자, 우선 좋습니다. 지금까지 어쨌든 간에 뭐 이 저렴한 그 디바이스 사업을 하셨는데 예. 똑같이 이제 또 중요한 어떤 회사의 터닝 포인트가 되는 부분인데 회사의 사실 제가 보니까 메텔의 그 핵심은 그 핵심 경쟁력은 그 하드웨어의 디바이스를 만드는 게 뭐 그쪽이 아니고 예. 데이터를 수집하고 그죠? 추출하고 수집을 해서 예. 그걸 통한 무슨 가공 서비스라든지 예. 그걸 통한 데이터를 통한 기반으로 한 그런 비즈니스가 이제 앞으로 더 중요시 그죠? 질 가능성이 있군요, 그죠? 예. 예. 그래서 그 부분에 이제 그 앞으로 좀 이제 더 집중을 하시겠다는 그런 생각이신죠? 예, 저희가 여태까지는 말씀하신 것처럼 이제 하드웨어 디바이스를 굉장히 좀 집중적으로 했었는데요. 예. 향후 CES를 기점을 해가지고 좀 데이터를 좀 더 그 정확한 정밀한 데이터를 수집을 하고 그걸 가공을 하고 그래서 좀 더 사용자에게 좀 더 그 가치 있는 이제 그런 서비스를 개발을 하는데 집중을 하려고 생각을 하고 있었습니다. 네. 어쨌든 뭐 회사가 앞으로 이제 지금부터 어쨌든 간에 큰 그 전환점을 만드시면 아무래도 뭐 그 또 투자 자금도 필요할 거고 그죠? 예. 예. 투자자들한테 좀 이렇게 좀 매력적인 그런 회사가 어떻게 본인이 보시기에 예. 어떻습니까? 내가 투자를 받아야 돼. 예. 라는 관점에서 예. 투자자한테 어필을 하고 싶으면 회사의 어떤 강점들을 어필을 할 수 있겠습니까? 일단은 저희는 이제 하드웨어 디바이스를 가지고 있기 때문에 네. 그걸 또 지금까지는 좀 오래 걸렸지만은 굉장히 그 기술 집적된 그런 걸로 이제 그 기술로서 만들어진 디바이스가 있기 때문에 네. 이거에서 다음 제품 그다음에 조금 더 이제 변형하는 것들은 쉽게 나올 거라고 생각이 들고요. 그다음에 이것들을 이제 판매량도 굉장히 많이 늘어나고 있어요. 네. 지금도 여기 이 자리에서 말씀드리긴 그렇지만 아마 올해 안에도 그 상당한 매출액이 좀 많이 늘어날 수 있다라는 판단이 들고요. 그다음에 저희는 그 데이터 디바이스의 매출액뿐만 아니고 거기를 통해서 나오는 그 데이터가 이제 무지막지하게 나올 것 같습니다. 네. 예, 소위 말하는 이제 빅데이터가 될 거라고 이렇게 생각을 하는데요. 그렇기 때문에 앞으로의 저희 어떤 발전 가능성은 상당히 클 거라고 생각하기 때문에요. 네. 예, 저희 그 좀 기억하셨다가 네. 예, 많이 이제 투자 좀 많이 해주셨으면 좋겠다라는 이런 생각이 네. 있습니다. 예. 뭐 그 정도 말하셨으면 안 될 것 같은데요. 아니 그 투자자들이 저건 진짜 꼭 투자를 해야 돼. 예. 나는 그런 걸 좀 갖도록 제가 보기에는 이제 조금 더 이제 포커싱을 한다면 아까 이제 그 말씀을 다시 한번 정리하고 반복한다면 예. 그 에봇이 갖고 있는 그 링고 예. 그 부착을 해서 이제 그걸 이제 당뇨를 체크하고 이제 생체의 그런 정보들을 체크를 해서 이제 그게 이제 뭐 그 알람도 해주고 이제 네가 지금 현재 높아 빨리 뭐 그걸 뭐 빨리 그뭘 하나 맞아야 돼라든지 빨리 병원에 가야 돼 이런 것들이 이제 되는데 어쨌거나 이제 수면을 하는 동안에 그 베개를 통해서 모은 데이터를 갖고 개인에게도 반드시 필요한 거고 예. 또 아까 지금 보험사라든지 그런 클라이언트를 갖고 있는 어떤 그런 기업들 그다음에 이제 제가 봤을 때는 또 그 병원들 있지 않습니까? 예. 병원들이 그 환자들이 그 베는 베개들이 예. 우리가 말하는 이제 일반 베개죠. 예. 근데 그게 이제 뭐 물론 이제 거기는 뭐 여러 가지 뭐 센서들을 부착한 중환자들도 있습니다만 뭐 일반 환자들을 위해서 뭐 센서를 이렇게 데이터를 모을 수 있는 그런 뭐 병원들을 그러니까 이 환자들을 대상으로 하는 그런 뭐 일종의 그 솔루션을 갖다 제공하는 거죠. 그 병원에 쓸 수 있도록. 예, 그 말씀해주셔서 갑자기 떠오르는 게 있는데요. 네네, 말씀하시죠. 그게 수면 다원 검사라고 이제 병원에서 실시하는 게 수면 다원 검사요. 수면 중에서 여러 가지 수면 다원 검사. 그 여러 가지 뭐 예를 들어 맥박이라든지 심박, 그다음에 호흡수, 그다음에 뭐 뒤척임, 수면 단계, 그다음에 그 뇌파 같은 것들 종합적으로 측정하는 게 이제 수면 다원 검사거든요.
근데 저도 그거를 지금 3차례 정도 받아봤어요. 네네. 예, 보통 그 이거 베개 때문에 받긴 했지만 어쨌든 근데 3차례 다 데이터가 좀 이상하게 나왔거든요. 그 이유가 가장 큰 것 중에 하나가 그 제가 병원에 가가지고 이제 옷을 그 갈아입고 거기 누워서 이제 한 10시인가? 10시쯤에 이렇게 잠이 들었는데요. 네. 사실 잠을 못 들겠더라고요. 갑자기 이게 코에다가도 뭐를 붙이고 그렇죠, 그렇죠. 예, 불편한 게 손에, 그렇죠. 예, 예. 손가락에 다시 PPG라고 그러니까 맞습니다, 맞습니다. 이런 거 꽂고 그다음에 여러 가지 막 부착하다 보니까 잠이 안 와가지고 계속 있다가 한 11시 넘어서 이렇게 잠이 들어가지고 그 잠이 들고 아침에 깼는데 이제 너무 새벽에 깨가지고 데이터가 이제 그 선생님께서 좀 이상하게 나왔다. 그럴 수밖에 없죠. 사람이 뭐 긴장을 하고 잠을 제대로 못 자는데. 예. 그래서 저는 이제 그런 것들을 갖다가 꼭 병원에서 할 게 아니고 좀 더 정확도가 높으면은 이제 베개라든지 이런 것들 여러 가지 몇 가지를 자기가 쓰는 도구를 통해 가지고 정확히 측정할 수 있다면은 각 가정에서 측정이라든지 이런 걸 하면 좀 더 정확하게 나오지 않을까. 예. 그렇게 생각을 하기 때문에 그 분야도 저희가 좀 더 해보려고 지금 생각하고 있습니다. 그러니까 베개라는 게 어쨌든 뭐 병원에서야 체크하는 부분이 좀 가슴이라든지 손끝이 상상하지 않습니까? 맥박이나 여러 가지 체크할 때. 저는 어쨌거나 제일 중요한 부분이 목 부분하고 뒤에 가장 많은 그 혈관들이 지나가고 중요한 혈관들이 지나가는데 저는 어쨌든 그 베개를 통해서 그게 하나의 이제 플랫폼이 되는 거죠. 베개라는 게. 베개라는 게 생체에 대한 그 데이터를 모으는 플랫폼이 되고 거기서 약간의 뭔가를 만들면 되죠. 부착하는 걸 불편하지 않는 걸 부착을 해서 저는 그런 부분들이 좀 뭐랄까 이제 환자도 환자지만 개인들이 어쨌든 간에 그런 것들을 좀 활용을 해서 특별한 건 아닌데 그거는 이제 어떤 특정 병원하고 해도 되고 뭐 연구소 메디컬 연구소랑 같이 협업을 해서 뭐 물론 분야별로 다 다르게 할 수도 있겠지만 그런 쪽의 데이터를 모으는 하나의 그걸 디바이스로 쓴다면 대기끼리 경쟁하는 게 아니라 이건 말 그대로 헬스케어 쪽에 그 디바이스가 되는 거죠. 디지털 헬스케어 쪽의 디바이스. 맞습니다. 지금 그쪽 그 분야의 한 축이 될 거라고 생각을 하고 있습니다. 오늘 제가 완전히 그 우리 정기 대표님 회사에 거의 뭐 컨설팅 공문을 해드린 것 같은데요. 자, 오늘 이제 뭐 이 쭉 지금까지 이제 하신 말씀들을 이제 정리를 해드리면 어쨌든 메텔은 지금 한 쭉 중요한 그런 전환기에 있군요. 그렇습니다. 중요한 전환기에 있고 또 투자도 받아야 되고 또 회사의 또 외형도 또 성장을 시켜야 되고 여러 가지 이제 지금 그 과제가 그 대표님한테 주어져 있네요. 그래서 이제 두 가지 말씀하셨는데 디바이스 사업 중심, 그다음 데이터 사업 중심이 있는데 제가 봤을 때 이게 뭐 다른 사업이긴 하지만 전체적인 어떤 헬스케어 쪽으로 간다면 이제 이게 디바이스라는 걸 전략적으로 활용한다면 굳이 베개 시장으로 가지 말고 디지털 헬스케어 쪽에 가서 센서 시장으로 가서 데이터를 추출하는 쪽에 어쨌든 그 플랫폼으로 본 게 하드웨어 플랫폼을 본다면 훨씬 더 그게 범용성이 있고 부가치도 높고 성장성이 있다. 그리고 투자자들 입장에서는 그거 얘기된다. 그렇지 않습니까? 당장 뭐 써야 될 것도 많고 그다음에 아까 말씀드린 대로 보험회사들은 생명보험을 주로 취급하는 데는 가입자들이 빨리 죽으면 안 되니까 그 사람들을 어쨌든 간에 건강하게 살게 하기 위해서 뭔가를 이제 제공해야 되는데 그럼 우리 생명보험을 드는 사람은 반드시 이거 쓰라. 그 이제 그쪽에서 뭐 저기 뭐 기프트로 그 저렴화를 쓰게 할 수 있는 거죠. 그다음에 그걸 확장해서 그 데이터를 갖고 이제 병원들하고 이제 커넥팅을 하면 그 병원에서는 어쨌든 뭐 뭐랄까요 원격 진단. 그러니까 비대면 진단이 정도가 아니라 그 제레마의 베개를 쓰는 전체의 어쨌든 그런 숫자를 병원이 그걸 가지게 되니까 그 병원은 엄청난 그런 베네핏을 갖게 되는 거죠. 예비 그러니까 의료 소비 고객들을 갖게 되는 거죠. 만약에 그게 뭐 200만 명인데 제레마 베개를 쓰는 200만 명인데 그럼 그 만약에 어떤 우리가 특정 뭐 A 병원이 힘들게 하는 거죠. 그럼 그 병원에 지금 제레마의 플랫폼을 즉 그 데이터를 생체 데이터를 추출해서
그쪽에 갖게 하고 예? 물론 그게 이제 프라이버시 계약도 해야 되겠습니다만 또 보험회사를 연결하고 하면 그 제레마의 역할이라고 하는 것이 100이 아니다. 그거는 훨씬 더 가치가 있는 그런 그 디바이스가 될 것이다. 저는 그렇게 보고 있고 그런 부분에서는 이제 그 애플리케이션을 개발하는 쪽에도 데이터 쪽에 그 추출하는 그런 기술이라든지 또 그걸 가공하는 기술 이런 것들을 중점적으로 개발할 수 있겠군요. 예, 그렇습니다. 좋습니다. 어쨌든 뭐 마무리해서 이제 말씀을 혹시 해주실 부분 또 있으면은 마지막에 어떤 부분이 있겠습니까? 뭐 여러 가지 지금까지 뭐 하고 싶은 말씀 다 하십시오. 예, 그 지금 뭐 생각지도 못한 부분에 대해서 말씀을 해주셔가지고 너무 원래 그 이 시간에 그런 시간입니다. 예. 그래서 앞으로 이제 그 저희가 전환점을 맞았는데 네. 그 말씀해주신 거를 잘 마음에 새겨가지고 네. 그 회사 어떤 방향 정하는데 방향 좀 정하는 데 있어가지고 이제 그 아주 신중하게 생각해서 결정하도록 그렇게 하도록 하겠습니다. 네, 이건 뭐 제가 뭐 다 오픈하는 거니까요. 네, 그건 뭐 무료로 쓸 수 있습니다. 그래서 뭐 혹시 뭐 2, 3년 뒤에 큰 돈을 보시면 한 번 더 오십시오. 이게 사례로 이렇게 돈을 벌었다. 예, 알겠습니다. 물론 뭐 그 과정 중에서 오늘 이게 첫 방송을 하지만 어쨌든 헬스케어는 아주 중요한 부분이니까 이 향후의 산업에서 그죠? 디지털 헬스케어는 뭐 제가 봤을 때 가장 큰 시장이 될 거다. 모든 사람들 건강에 대한 부분도 있고 더군다나 그 수면의 질이 곧 건강의 질이다라고 하는 그런 시대가 왔으니까 그런 부분에서 본다면 이제 투자자들 입장에서는 정 대표님 하시는 그 사업에 투자를 하고 싶을 거다. 물론 이제 거기에 대한 매력적인 포인트를 주시는 거죠. 그다음에 뭐 기본적인 기술은 이미 갖고 계시니까 그걸 어떻게 커스터마이징 하는가에 좀 따라서 달린 거죠. 네, 그렇습니다. 그래서 필요하면은 뭐 동료 또 다음 시간에 마련해서 뭐 할 수도 있고요. 또 뭐 누구 혹시 클라이언트들이 뭐 그분들이 또 뭐 듣고 싶은 얘기가 있으면 같이 또 나오셔야 됩니다. 알겠습니다. 뭐 제가 같이 또 얘기를 할 수 있는 시간을 마련해 보도록 하겠습니다. 자, 오늘은 이 점점 더 커지는 시장입니다만 이 슬립테크 시장 이제 우리나라도 뭐 최근에 뭐 3조 원대라고 그러는데 저는 훨씬 더 크다고 봅니다. 이 시장은 사람들이 가지는 것 지금까지는 뭔가 소유를 하려고 했습니다만 이제는 그 수면 시장까지도 자기가 이제 스스로 케어하겠다는 그런 사람들의 어쨌든 열망들이 있기 때문에 저는 이 메텔이 갖고 있는 기본적인 그런 기술들, 그다음에 기본적인 갖고 있는 그런 뭐 데이터 추출, 수집 이런 그런 애플리케이션이 상당히 중요한 향후에 그런 사업이 될 것 같다라는 것이 제 뭐 견해입니다. 그래서 메텔의 그 앞으로의 그 성장이 기대됩니다. 오늘 디지털 시간은 여기까지 하겠습니다. 고맙습니다. 네, 감사합니다. 수고하셨습니다.